އައްސަލާމު ޢަލައިކުމް. އަދަކީ ވޯލްޑް ސައިޓް ޑޭ. ހުރިހާ އަހަރަކު ވެސް އިންޓަރނޭޝަނަލް އޭޖެންސީ ފޯ ޕްރިވެންޓަބަލް ބްލައިންޑްނެސް މި ދުވަސް އޮބްޒާވް ކޮށްފަވަނީ. ހުރިހާ އަހަރަކު ވެސް މިއަށް ތީމެއް އޮވޭ. މިއަހަރުގެ ތީމަކީ ލަވް ޔުއަރ އައިސް. އެއީ އަހަރުމެންގެ ލޮލަށް ޖެހޭ މައްސަލަތަކާ ގުޅިގެން ވަރަށް ގިނަ މީހުން ޚާއްޞަ އެއްޗަކަށް ނުބަލައި. ބައެއް މީހުން 40 އުމުރު ވާއިރު ލޮލަށް ފެންނަން އުނދަގޫ ވިޔަސް ލޯ ތަރައްޤީ ކުރާކަށް ނޫޅޭ. ވީމާ ކޮންމެވެސް މީހަކު 40 އުމުރު ވާއިރު އެންމެ ފުރަތަމަޔަށް މިހާރު ކުދި ކުދި އަކުރުތައް ނުވިޔަވަނީ ވިއްޔޭ، މޮބައިލްގެ އަކުރުތައް ކިޔަވަން ތަކުލީފު ވަނީ ވިއްޔޭ، ލޯ ޗެކް ކޮށްލަން ވަރަށް ވެސް މުހިއްމު ކަމެއް. ކީއްވެތަ އެޔަށް ޕަވަރެއް އަޅާލާއިރު ލޮލަށް ފެންނާނެ. ކަމްފަޓަބަލް ވާނެ. ޒަރީނާ ކިޔާފިއްޔޭ ވަރަށް ޚާއްޞަކޮށް މިހާރު ފެންނަ އެއްޗަކީ މަޔޯޕިއާ. މަޔޯޕިއާ ޕްރޮގްރެޝަން އެހާ ބޮޑުވަމުން ދާނެ ކިޔާފި. މިހާރު ކޯވިޑް ވީމި، ކޯވިޑް ކިހިނެއްތެ ވީ ޕެންޑަމިކެއް އެހެން 2050 ވާއިރު މަޔޯޕިއާ ޕެންޑަމިކް އާނަން އޮބޮތް ސްޓަޑީސް ބުނެފަވަނީ. އެހެން ވެގެން ކުޑަ ދަރިންގެ ލޯ ޗެކް ކުރަން ވަރަށް ވެސް މުހިއްމު ކަމެއް. ކޮންމެވެސް ދަރިޔަކު ކްލާސް ޓީޗަރ ނޫނީ އިތުބާރެއް އަމިއްލަޔަށް ދަރިޔަކު ތަކުލީފު ވަނީނަމަ، އެއީ ކިހިނެއްތެ ވިޔަވާނީ އެ ދަރިޔަކަށް ޕަވަރ އޮބޮއްޔަށް ނެއްޔަށް. އެއީ ކޮންމެވެސް ދަރިއެއް ޓީވީ ކުރިމައްޗަށް ގޮސްގެން ޓީވީ ބަލަން އުޅެނީ، ނޫނީ ލޮލުގެ އަތް މާ ގިނައި އަތް ހާކެވެނީ، ނޫނީ މާ ގިނައި ލޯ ކެވެނީ، މާ ގިނައި ބްލިންކިން ކުރަނީ. ތައް ވަނީނަމަ ލޯ ޗެކްކޮށް ތަރައްޤީ ކުރަން ޖެހޭނެ. ދެން ވަރަށް ޚާއްޞަ އެއްޗަކީ މި ޑައިބެޓީސް، ތައިރޮއިޑް، ހައިޕަޓެންޝަން، މިކަހަލަ ސިސްޓަމިކް އިލްނަސް ހުރި މީހުން ލޯ އަހަރަކު އެއްފަހަރު ލޮލަށް ބޭސް އަޅާގެން ތަރައްޤީ ކުރަން ވަރަށް ވެސް މުހިއްމު ކަމެއް. ކީއްވެތޭ ހަށިގަނޑުގެ އެހެން ތަންތާ ވާ މި ސިސްޓަމިކް އިލްނަސްއާ ގުޅިގެން އަހަރުމެންގެ ލޮލަށް އެފެކްޓް ވާން އެބަހަރި. އެހެން ވެގެން އަހަރަކު ޗެކް ކޮށްލާއިރު އެޓްލީސްޓް މިހާރު ސްޓޭބަލް ކަންޑީޝަނެއް ނަމަ އޮތީ އޭތި ވިޔަ ކުރަން ކެރޭނެ. ދެން އެނެކެއްޗަކީ މި ޒަމާނު ގޮތަށް ވަރަށް ގިނަ މީހުން ލެޕްޓޮޕްސް، މޮބައިލްސް، ޓެބްސް އެއްޗެތި ދަރިން ވިޔަސް ބޮޑު މީހުން ވިޔަސް ޔޫސް ކުރޭ. މިއާ ގުޅިގެން އަހަރުމެންނަށް ލޮލަށް އެކަނިއެއް ނޫން، މީތި ފިޒިކަލް، މެންޓަލް، އިމޯޝަނަލް އަހަރުމެންނަށް އެފެކްޓް ވޭ. އެކަމަކު ލޮލާ ގުޅިގެން ވާ މި ތަކުލީފުތައް ޕްރިވެންޓް ކުރާނެ އެ 20-20-20 ރޫލް ފޮލޯ ކުރަންވީ. އެއީ ހުރިހާ 20 މިނިޓްސްގެ ފަހުން ދުރު ބަލާ، 20 މިނިޓްސް ފަހުން ބްލިންކް ކޮށްލާފަ ރެސްޓް ކުރަނީ ނަމަ އެމީހެއްގެ ލޮލަށް ރިލެކްސް ވާނެ. އެއީ ޑްރައިނެސް ޕްރިވެންޓް ވާނެ. އެއާ ގުޅިގެން ވާ މި ތަކުލީފުތައް ޕްރިވެންޓް ވާނެ. އެއީ އެޔަށް ބޭނުންވެ މަދަދު ވާނެ. ދެން ހުރިހާ އިރަކު ވެސް ފެން ބޯން ވާނެ، ހައިޑްރޭޓެޑް ކޮށް ހުންނަން ވާނެ، ބޭރަށް ނިކުންނަނީ ވިއްޔޭ 100% ޔޫވީ ރޭސް ޕްރޮޓެކްޓިވް ގްލާސަސް އަޅާލަން ވާނެ. އެއީ މަހަށްދާ މީހުން، ބޭރުގެ އަވިގަނޑުގެ މަސައްކަތް ކުރާ މީހުން، މަސްވެރިން، އަދި ދަނޑުބިންތައް ކުރާ މީހުން، މީރެންނަށް މި ސަން އެކްސްޕޯޝަރ ވަރަށް ބޮޑުކޮށް އޮންނާނެ. އެހެންވީމަ، މި 100% ޔޫވީ ޕްރޮޓެކްޝަން ވާ ޔޫވީ ގްލާސަސް، ޑާކް ގްލާސަސް އަޅަނީ ނަމަ އޭތި ވަރަށް ވެސް މަދަދު ވާނެ. ދެން އަދި އެނެކެއްޗަކީ ގްލޮކޯމާ. އެއީ ގްލޮކޯމާއަކީ ސައިލެންޓް ތީފް އޮފް ސައިޓް. އެއީ އަހަރުމެންނަށް ނުވަން އިނގި އަހަރުމެންގެ ލޯ ކަނުވެގެން ދާ ކަންޑިޝަނެއް. ގްލޮކޯމާއަކީ ސައިލެންޓް ތީފް އޮފް ސައިޓޭ ބުނެފަ ވަނީ. ކީއްވެތޭ ގްލޮކޯމާގެ ސްޓާޓިން ސްޓޭޖަކީ އެކަކަށްވެސް ނޭނގޭނެ އެމީހަކަށް ޕްރޮބްލަމް އޮބޮތް. ލޯ ޑެމޭޖް ވީމަ އެކަނި އެމީހަކަށް އަމިއްލަޔަށް ވިސްނޭނީ އެމީހެއްގެ ލޮލުގެ މި ޕްރެޝަރ ބޮޑުވެގެން އެމީހެއްގެ ލޯ ޑެމޭޖް ވެފަ އޮބޮތްކަން. މީތިން މި ގްލޮކޯމާއިން ވާ ބްލައިންޑްނެސްއަކީ އަހަރުމެންނަށް ރީގެއިނެއް ނުކުރެވޭނެ. ކީއްވެތޭ ކެޓަރެކްޓް ސަރޖަރީސް ކުރާއިރު ކެޓަރެކްޓުން ވާ މި ލޯ ފުސްވުން ސަރޖަރީ ކުރާއިރު ހަމަ ވާނެ. އެކަމަކު ގްލޮކޯމާއަކުން ނުވާނެ. އެހެން ލޮލުގެ ވަރަށް ގިނަ ތަކުލީފުތައް އެބަހަރި. ސިސްޓަމިކް އިލްނަސަސް ޚާއްޞަކޮށް ހުރި މީހުން އެއީ ތައިރޮއިޑް، ހައިޕަޓެންޝަން، މި ޑައިބެޓީސް ހުރި މީހުން ލޮލުގެ ނާރުތައް އަހަރަކު އެއްފަހަރު ލޯ ޗެކް ކުރަން ވާނެ. ވީމާ އަދަކީ ވޯލްޑް ސައިޓް ޑޭ. އެހެން ވެގެންވެ މި ލޮލަށް ޖެހޭ މައްސަލަތަކަށް އަމުދުން ވެސް އަވޮއިޑް ކޮށްގެން ނުވާނެ. އެހެންވީމަ ހެޕީ ވޯލްޑް ސައިޓް ޑޭ. Love your eyes and take care of your eyes. ޝުކުރިއްޔާ.